9వ శ్లోకం 3వ స్కందం 9వ అధ్యాయం 6వ శ్లోకం. తావద్భయం ద్రవిణ దేహశృం నిమిత్తం శోక గృహ పరిభవో విపులాశ్చలోభా తావన్మానేతి అసద్ ఆస్తిమూలం యావన్నతే అభయం ప్రవృన్నితాలోకాః. Translation: Oh my Lord, the people of the world are embarrassed by all material anxieties. They are always afraid. Lotus feet, they are full of such anxieties. Translation by Srila Prabhupada, Jai Srila Prabhupada. One may question, okay, ఇది అయిపోయింది కదా మీ అందరికీ చదవడము? అయిపోయింది. One may question how one can always think of the Lord in regard to his name, fame, quality, etc. If one is embarrassed by thoughts of family affairs. Everyone in the material world is full of thoughts about how to maintain his family, how to protect his wealth, how to keep pace with friends and relatives, etc. Thus, he is always in fear and lamentation, trying to keep up with the status quo. అందరికీ ఉండే సమస్యని, నా పిల్లలు ఎలా చదువుతారు, అసలు నా పరిస్థితి ఏంటి, నేనేమవుతాను, ఎవరెవరికి లేదు ఇలాంటి ఆలోచన? అందరికీ ఉంది, ప్రతి ఒక్కరికి ఉంటుంది. నేనేమవుతాను, అసలు నేను నా గోల్స్ అచీవ్ అవుతానా అవ్వనా, నా పిల్లలు ఏమవుతారు. ఉండడంలో తప్పైతే కాదు, ఆలోచన అనేది ఉండడం తప్పైతే కాదు. కానీ అదే జీవితం లక్ష్యంగా పెట్టుకొని దానికోసమని వర్రీ అయిపోవడము, దానివల్ల అది మన కంట్రోల్లో ఎంత దాకా ఉన్నది. ఒకవేళ నిజంగానే దాని గురించి వర్రీ అయ్యేదే ఒకవేళ ఏకమాత్రమైన సొల్యూషన్ అయితే వరి అవ్వదు, ఖచ్చితంగా వరి అవ్వదు. డాక్టర్స్ కూడా RX రాసి కిందన తెల్లారి ఒక 3 సార్లు టెన్షన్ పడాలి, మధ్యాహ్నం 3 సార్లు టెన్షన్ పడాలి, సాయంత్రం 3 సార్లు టెన్షన్ పడాలి అని చెప్పి రాసిస్తుంటారు. కానీ డాక్టర్లు ఇచ్చేది ఏంటి? టెన్షన్ రాకుండా ఉండేదానికి మాత్రలు ఇస్తున్నారు. కానీ డాక్టర్స్ ఏ మాత్రలు ఇస్తున్నారు? టెన్షన్ రాకుండా ఉండేదానికి నిద్ర మాత్రలు ఇస్తున్నారు. డాక్టర్స్ దానికి మించి తెలియదు. టెన్షన్ రాకూడదు అని అంటే నిద్రావస్థలో అని వారికి టెన్షన్ ఉండదు అనుకుంటున్నారు. అంటే తామసిక గుణంలో అంటే వారికి టెన్షన్ ఉండదు అనుకుంటున్నారు. యాక్చువల్ గా చెప్పాలి అని అంటే మనకి కావాల్సింది తామసిక గుణం కాదు, మనకు కావాల్సింది సత్వగుణం. మైండ్ లో టెన్షన్ ప్రతి ఒక్కరు పెట్టుకొని ఉన్నారు. ఆ టెన్షన్ దేని వల్ల వస్తుంది? మానసిక ప్రశాంతత లేని దానివల్ల. సో మానసిక ప్రశాంతత కావాలి అంటే ఏం చేయాలి? శ్లోకం ఉన్నది దానికి భగవద్గీతలో. మానసిక ప్రశాంతత. హరే కృష్ణ. నా వాయిస్ వినిపిస్తుందా? వినిపిస్తుంది ప్రభుజీ. సో మానసిక ప్రశాంతత కావాలంటే ఏం చేయాలి? భగవదారాధన. శ్లోకం చెప్పండి మాకు దానికోసమని. అంటే మనం మాట్లాడుకునేది ఏదైనా ప్రూఫ్ తో మాట్లాడితే అందరికీ అర్థం అవుతుంది. భోక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి రక్షతి. ఈ రకంగా శాంతి లభిస్తుంది మనసుకి. ఓ 2 నిద్ర మాత్రలు వేసుకుంటే ఏమవుతుంది? నిద్ర వస్తుంది. ఆ ఉండే కాస్తో చూస్తూ చైతన్యం కూడా పోయి నిద్రావస్థలోకి వెళ్ళిపోతాము. ఈ రకంగా నిద్రావస్థ కోసమనే ఒకవేళ మనం ఉండాలి అని అంటే దానికోసమని మనకి నిద్ర కోసమని ఈ మానవ జన్మ అవసరం లేదు.
సో మాదక ద్రవ్యాలు తీసుకునే వాళ్ళు కూడా నిద్ర కోసం అనేసి తీసుకుంటారు. ఏం లాభం? సో కావాల్సింది ఏంటి అని అంటే వారు నిద్రావస్థలో కాదు, తామసిక గుణంలో కాదు, జ్ఞానం పెట్టుకోవాలి. ఇప్పుడు పిల్లలు కూడా, చిన్న పిల్లలు కూడా ఒక చీకటి రూమ్ లో వెళ్ళేదాన్ని భయపడతారు. ఎందుకు అని అంటే దాంట్లో దెయ్యమో భూతమో ఉంటుంది అని అంటారు. పెద్దవాళ్ళు భయపడరు. స్ట్రైట్ గా వెళ్తారు, అక్కడ లైట్ ఆన్ చేస్తారు. లైట్ ఆన్ చేయగానే అదే రకంగా రూమ్ ఎలా అయితే విడిచిపెట్టాం అదే రకంగా ఉంది. పిల్లలకి పెద్దవాళ్ళకి డిఫరెన్స్ ఏంటి అక్కడ? పిల్లలు ఎందుకు భయపడుతున్నారు, పెద్దవాళ్ళు ఎందుకు భయపడటం లేదంటే కేవలం జ్ఞానం. పెద్దవాళ్ళకి తెలుసు అక్కడ దెయ్యాలు భూతాలు అనేది ఏదీ లేదు, అది చీకటి వల్ల ఆ రకంగా కనిపిస్తోంది. అదే రకంగా ఒక డివోటీకి ఒక నాన్ డివోటీకి మధ్యన ఇక్కడ తేడా చెప్తున్నారు. ఇద్దరూ భయపడతారు. డివోటీ కూడా కొద్దిపాటి టెన్షన్ ఉంటుంది, ఏమవుతుంది ఏమవుతుంది అని. వాళ్ళ లైఫ్ ఏమవుతుంది, వాళ్ళ పిల్లల లైఫ్ ఏమవుతుంది, వాళ్ళ కెరియర్ ఏమవుతుంది, అసలు వాళ్ళ పిల్లలు ఒక మంచి స్థాయికి చేరుకుంటారా లేకపోయిందా, రోగాలకి ఇబ్బందులకి వాటన్నిటికీ గురవుతారా అనే ఒక టెన్షన్ ప్రతి ఒక్కరికి ఉంటుంది. కాకపోతే ఒక నాన్ డివోటీ ప్రతిదీ తనే చేస్తున్నాడు అనుకుంటాడు. 18వ అధ్యాయంలో మనకి చెప్పున్నారు 5 ఫ్యాక్టర్స్ ఏ కార్యమైనా సిద్ధి జరిగేదానికోసమని. సో ఒకటి అతను, నెక్స్ట్ ఇంద్రియాలు, అధిష్టానం, నెక్స్ట్ చేష్ట. ఆ రకంగా వారికి 5వది ఏది అని అంటే దైవం, భగవంతుని యొక్క అనుగ్రహం. భగవంతుని యొక్క అనుగ్రహం లేనిది వారు సాధిస్తున్నారు అని అనుకుంటున్నారు అంటే వారికంటే పెద్ద మూర్ఖులు ఇంకో పని లేదు. వారి తెలివి అసంపూర్ణమైనది అని చెప్పాలన్నారు భగవంతుడు. వారిని తక్కువ చేసి మాట్లాడలేదు. కానీ ఎవరైతే దేవీ దేవతను కొలుస్తున్నారో వారికి మాత్రం అవహేళన చేసి పడేశారు భగవంతుడు. వారు తెలివి తక్కువ వారు అని అన్నారు, వీరి జ్ఞానం అసంపూర్ణము అని అన్నారు ఇక్కడైతే. సో వాళ్ళు తెలుసుకోవాలి, వారికి ఏదైనా సరే కొంచెం డబ్బులు బాగా ఉన్న వాళ్ళందరూ కూడా అన్ని సాధించేశారు జీవితంలో అని కానే కాదు. కొన్ని రోజుల అవధిలోనే వారంతా ధనాన్ని పోగొట్టుకున్న వాళ్ళు కూడా ఉన్నారు. ఇప్పుడు ఈ మధ్యన కాదు, కొంతకాలం అయిపోయింది, విజయపత్ సింఘానియా అని అతను చాలా పెద్ద దీనికి అధిపతి. అతను కోటీశ్వరుడు, చాలా పేరు ఉండేదండి. తన కొడుకుని అధిపతి చేశారు తన బిజినెస్ ఎంపైర్ కి. తన కొడుకు తన్నేసి రద్దు చేశాడు. ఇప్పుడు ఆయన ఎక్కడో బాంబేలోని ఒక చిన్న ఇంట్లోని సింగిల్ రూమ్ లోని అద్దెకు తీసుకొని ఆయన అక్కడ ఉంటున్నాడు. సో ఈ రకంగా ధనము గాని జనము గాని అవేవి కూడా మనతో పాటు పర్మనెంట్ గా ఉండవు. ఉన్నవాళ్ళు సంపన్నులు అని అనుకుంటున్నారంటే వాళ్ళకి ఇబ్బందులు ఉన్నాయి, వాళ్ళకి కష్టాలు ఉన్నాయి. వాళ్ళు మనకంటే ఎక్కువ నిద్రలేని రాత్రులు గడుపుతున్నారు. ఈశావశ్యమిదం సర్వం యత్కించిత్ జగత్యం జగత్తేన సత్యేన భుంజిత మాధుద కష్టసిద్ధనం. ప్రతి ఒక్కరికి భగవంతుడు రాసి పెట్టారు, ప్రతి ఒక్కరి గురించి ఆలోచిస్తారు. సుహృదం సర్వభూతానం అన్నారు. ఖచ్చితంగా భగవంతుడు చూసుకుంటారు. తల్లిదండ్రులు పిల్లల్ని గాలికి వదిలేలేరు కదా, ఏదైనా కావచ్చు, పరిస్థితి ఎటువంటిదైనా ఉండదు. కానీ తల్లిదండ్రులు చేతులు వదిలేరు పిల్లల్ని. నీ మనాన్న బ్రతుకు అని వదిలేరు. భగవంతుడు కూడా అంతే, వదిలేరు. మనం ఎంత ఎక్కువ నమ్మకం పెట్టుకుంటే భగవంతుడి మీద అంత మంచిది. Thus he is always in fear and lamentation, trying to keep with the status quo. In answer to this question, the verse spoken by Brahma is very appropriate. Correctly, the pure devotee of the Lord never thinks of himself as the proprietor of his home. సో భక్తుడు అనేవాడు ఇక్కడ డివోటీ అని అనలేదు, ప్యూర్ డివోటీ అని అన్నారు. శుద్ధ భక్తుడు ఏంటి అని అంటే ఆ 5 దీన్ని కూడా పరిగణనలోకి తీసుకుంటారు, 5 ఫ్యాక్టర్స్ ని కూడా. భగవంతుడు అనుగ్రహిస్తేనే నాకు ఇది వస్తుంది, భగవంతుడు నాకు అనుగ్రహించలేదు అంటే నా ప్రయత్నంలో ఎక్కడో లోపం ఉండొచ్చు, లేకపోయిందా నా యొక్క కర్మ ఫలిత స్వరూపంగా నాకు అది రాసేది నా రాతలో లేదు. దానికోసం నేను ప్రయత్నించవచ్చు, తప్పు లేదు. కానీ అతిగా పాకులాడడం, దానికోసం బాధపడిపోవడం అనేది కరెక్ట్ కాదు.
భగవంతుడు ఇవ్వాలనుకున్నప్పుడు ఇస్తారు. సో కాబట్టి అటువంటప్పుడు ఏం చేస్తాడు, భగవంతుడికి శరణాగతి పొందుతాడు. 18వ అధ్యాయంలో మనకి ఫైనల్ గా చెప్పింది అదే. ఇక్కడ అందుకోసం ప్యూర్ డివోటీ అన్నారు. ప్యూర్ డివోటీ ఏం చేస్తాడు అని అంటే, భగవద్గీతని 18వ అధ్యాయంలో ఫైనల్ గా చరమ శ్లోకంలో ఏం చెప్పారు అది వాళ్ళు ఫాలో అవుతారు. సరెండర్ అని చెప్పారు భగవంతుడు. మన్మన భవమద్భక్తు నా భక్తుడు వైపు మధ్యాజీ మాం నమస్కురు, నాకు నమస్కారాలు పెట్టు. మామే వైశేషి సత్యంతే ప్రజ్ఞాని యోసిమే, నిజం చెప్తున్నా నువ్వు ఇదే శరణాగతి పొందు అని అంటున్నారు. ఇప్పటిదాకా నేను నీకు ఎన్నో యోగములు చెప్పాను, ఎన్నో ధర్మములు చెప్పాను, కానీ అవన్నీ విడిచిపెట్టే సర్వధర్మాన్ని పరిత్యజ్య, అన్నిటినీ విడిచిపెట్టే మాం ఏకం శరణం తజ, నన్ను మాత్రమే శరణాగతి పొందు. నీకేం కావాలి చెప్పు. అహం త్వాం సర్వ పాపేభ్యో, అన్ని పాపాలు పోగొట్టాలి, అంతే కదా, పోగొట్టేస్తుంది. మోక్ష ఇచ్చాను మాకు, మోక్షాన్ని ఇవ్వాలి నీకు, అది కూడా ఇచ్చేస్తాను. నీకు దానికి మించి ఇంకేం కావాలి జీవితంలో. కాబట్టి ఈ రకంగా అన్ని కూడా ఇస్తానంటున్నారు. కాబట్టి శరణాగతి పొందడం, అందుకోసం ప్యూర్ డివోటీస్ ఏంటి అని అంటే, అందుకోసం ప్రభుపాదుల వారు రైట్ ఫ్రమ్ ఫస్ట్ చాప్టర్ కృష్ణుడు జగ్లరీ ఆఫ్ వర్డ్స్ కాస్త చెప్పి అన్ని ఆప్షన్స్ ఇచ్చారు. ఆప్షన్ 1, ఆప్షన్ 2, ఆప్షన్ 3, ఫస్ట్ నుంచి కూడా ఆప్షన్సే కదా. సాంఖ్యయోగం ద్వారా నువ్వు శరీరానికి కాదు, నువ్వు ఆత్మవి అని ఎక్స్ప్లెయిన్ చేశారు. చాప్టర్ 2లోనే చెప్పారు నువ్వు ఇంద్రియాలను నిగ్రహణ చేసుకోవాలి. ఇంద్రియ నిగ్రహణ ఏ రకంగా చేసుకోవాలి, ఒక తాబేలు అవసరం వచ్చినప్పుడు ఏ రకంగా అయితే బయటకు వస్తుంది, మళ్ళీ లోపలికి వెళ్ళిపోతుంది, అదే రకంగా ఇంద్రియాలు అవసరం వచ్చినప్పుడు వాడుకో, వద్దని అనుకున్నప్పుడు లోపలికి వెళ్ళిపో. అండ్ నెక్స్ట్ ఇంకోటి ఎగ్జాంపుల్ ఇచ్చారు, ఇంద్రియాలు విషపూరితమైన సర్పం వంటిది. సో కాబట్టి ఆ రకంగా దాన్ని వాడద్దు అని అన్నారు. నెక్స్ట్ చెప్పారు ఆప్షన్స్. సో కర్మయోగమా లేకపోయిందా కర్మ సన్యాసం, అలాగే ఇది నిష్కామ కర్మమా సకామ కర్మమా. సో ఫస్ట్ నిష్కామ కర్మం అన్నారు. దాని తర్వాత మళ్ళీ జ్ఞాన యోగం గురించి చెప్పారు, ఆప్షన్ సెకండ్ ఆప్షన్ అది. మళ్ళీ కర్మ సన్యాసం కంటే కూడా కర్మయోగం బెటర్ అన్నారు, ఆప్షన్ 3. దాని తర్వాత మళ్ళీ అన్నారు నువ్వు అష్టాంగ యోగం కూడా తెలుసుకో, దాని గురించి కూడా తెలుసుకో అన్నారు, ఆప్షన్ 4. దాని తర్వాత భక్తి యోగం గురించి చెప్పారు. సో ఈ రకంగా ఒక్కొక్క యోగం గురించి చెప్పుకుంటూ వచ్చారు, ఆప్షన్స్. మళ్ళీ భక్తిలోని కూడా 12వ అధ్యాయంలోని ఏది బెస్ట్ భక్తి అని అంటే ఇది అనన్యమైన భక్తి అని అన్నారు ఫస్ట్. అది కాకపోతే నెక్స్ట్ సాధన భక్తి, ఆప్షన్ 2 అది. లేదు అని అంటే ఆప్షన్ 3 సకామ కర్మము, ఇది నిష్కామ కర్మము. నెక్స్ట్ దాని తర్వాత సకామ కర్మము, దాని తర్వాత ధ్యాన యోగం, దాని తర్వాత జ్ఞాన యోగం, ఆప్షన్స్ ఇచ్చేసారు. ఈవెన్ ప్రియ అష్టకంలోను కూడా 8 రకాల వారు నాకు ప్రియులు. కాకపోతే 8వ టైప్ ఆఫ్ డివోటీ ఎవరైతే వారి జీవిత లక్ష్యంగా నన్నే పెట్టుకుంటారో వారంటే నాకు ప్రియాతి ప్రియము అన్నారు. అక్కడ కూడా ఆప్షన్స్. అన్ని ఆప్షన్స్ చెప్పిన తర్వాత ఫైనల్ గా భగవంతుడు చెప్పారు మతం ఉత్తమం, ఇది నా యొక్క మతము, అన్నిటికంటే బెస్ట్ ఏది అని అంటే ఇది అని చెప్పని ఆప్షన్స్ ఇస్తున్నారు. దాంట్లో బెస్ట్ పిక్ కూడా ఇస్తున్నారు. కానీ ప్రభుపాదుల వారు లాంటి ప్యూర్ డివోటీస్ టైం వేస్ట్ చేయదలుచుకోలేదు డివోటీస్. అందుకోసమే చూడండి రైట్ ఫ్రమ్ బిగినింగ్ ఇంట్రడక్షన్ నుంచి మనం భగవంతుడికి శరణాగతి పొందాలి, అది జీవితం యొక్క లక్ష్యము అని అన్నారు. గొప్ప గొప్ప డివోటీస్ ఎవరినైనా తీసుకోండి, వారందరూ భగవంతుడికి కంప్లీట్ గా శరణాగతి పొందారు. శరణాగతి పొందిన వారికి భగవంతుడు ఖచ్చితంగా వారిని ప్రొటెక్ట్ చేస్తారు. అది అర్జునుడితో చెప్పారు. ఎవరికి తెలుసు అసలు? హరే కృష్ణ. నా భక్తుడు ఎవరైతే నా శరణాగతి తీసుకుంటాడో అర్జున వెళ్ళి లోకానికి చాటి చెప్పు, నా భక్తుడు ఎప్పటికీ నాశనం కాడు. హరే కృష్ణ. నా వాయిస్ వినిపిస్తుందా లేక? వినిపిస్తుంది.
క్షిప్రం భవంతి ధర్మాత్మ శాశ్వత శాంతిని గచ్చతి కౌంతేయ ప్రతిజానీహి నామే భక్త్యా ప్రనశ్యతి. నా భక్తుడు ఎప్పటికీ నాశనం కాడు. ఎందుకు అని అంటే తను కరెక్ట్ దారిలో ఉన్నాడు కాబట్టి లోకానికి చాటి చెప్పు ఎప్పటికీ కూడా నా భక్తుడు నాశనం కాడు అని చెప్పారు భగవంతుడు. కాబట్టి ఈ రకంగా డివోటి భగవంతుని యొక్క శరణాగతి తీసుకున్న దాని వల్ల తను భగవంతుడినే నమ్ముకొని ఉంటాడు. కాబట్టి భగవంతుడి యొక్క రెస్పాన్సిబిలిటీ అయిపోతుంది. ఇప్పుడు మీకు ఎవరైనా చెప్పారు అనుకోండి, ఫర్ ఎగ్జాంపుల్ వాళ్ళు ఎక్కడికైనా తెలియని వారు, ఊహించుకోండి, ఇప్పుడు మీరు ఒక రైల్వే స్టేషన్ లో ఉన్నారు, వాళ్ళు వాళ్ళ పిల్లల్ని ఎవరినైనా సరే కూడా మీకు అప్పచెప్పారు, మీరు పక్కనే ఉన్నారు, వాళ్ళు అసలు మీకు తెలియదు, మీకు వాళ్ళు తెలియదు, మీకు చెప్పారు నా పిల్లాన్ని నేను మీ దగ్గర పెడుతున్నానండి, బాగా పిల్లలకి దాహం వేసుకోండి, వెళ్ళి ఒక వాటర్ బాటిల్ తీసుకొని వస్తాను, ఒక 5 నిమిషాలు జస్ట్ చూసుకోండి అని అన్నారు. వాళ్ళు బయటికి వెళ్ళారు వాటర్ బాటిల్ కొనేదానికి. మీ ట్రైన్ వచ్చేసింది, మీరేం చేస్తారు? పిల్లాడిని వదిలేసి మీరు ట్రైన్ ఎక్కేస్తారా, లేకపోయిందా 5 మినిట్సే కదా ఆమె వచ్చినాకనే నేను ఎక్కుతాను ట్రైన్ అని చెప్పి వెయిట్ చేస్తారా? ఎవరైనా సరే కూడా వెయిట్ చేస్తారు. ఎందుకనంటే అప్పచెప్పి వెళ్ళలేదు. రెస్పాన్సిబిలిటీ. పరిచయం లేని వారికి మనం ఇంత రెస్పాన్సిబిలిటీగా మనం ఉంటున్నాము. భగవంతుడు మనకందరికీ బీజ ప్రదాపిత. మామూలుగానే ఆయన రెస్పాన్సిబిలిటీ మన పాలన కోసం. మనం ఎప్పుడైతే ఆయన మీద పరిపూర్ణంగా నమ్మకం పెట్టుకొని ఆయన మీద ఆశ్రయం తెప్పించి వేరే ఆశ్రయమే నాకు లేదు అని మనం చెప్తున్నాము. నాకు మీరు తప్పించి నాకు వేరే దారి లేదు స్వామి, నాకు వేరే దిక్కు లేదు అని మనం చెప్తున్నప్పుడు ఎలా వదిలేసి వెళ్ళిపోతారా, ఇంకో నీ పన్ను చూసుకో అని ఎలా అంటారు? ఖచ్చితంగా అది అతని రెస్పాన్సిబిలిటీ అది. అండ్ భక్తులైతే స్పెసిఫిక్ రెస్పాన్సిబిలిటీ భగవంతుడికి. భగవంతుడు చెప్పారు తన రెస్పాన్సిబిలిటీ ఏంటి భక్తుల పట్ల అని. ఎవరికి తెలుసు ఆ శ్లోకం? భక్తుల్ని పర్సనల్ గా నేను తీసుకుంటాను అని. అనన్యాస్ చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామి అహం. అనన్యమైన భక్తిలో ఎవరైతే ఉంటారో వారి గురించి కంప్లీట్ గా రెస్పాన్సిబిలిటీ నాదే. అనన్య చింతయంతో మాం, ఎల్లవేళలా నా గురించి ఆలోచించేవారు. మీరు ఆలోచిస్తున్నారా లేదా భగవంతుడి గురించి? ఖచ్చితంగా మీరందరూ భక్తులే. ఎందుకు అని అంటే నిరంతరంగా భగవంతుడి గురించి వినేదానికి ప్రతిరోజు నిత్యం భాగవత సేవయా మీరంతా. ప్రతిరోజు వింటున్నారు భాగవతం, ప్రతిరోజు పఠన చేస్తున్నారు, శ్రవణం చేస్తున్నారు, జపం చేస్తున్నారు, మినిమం 16 రౌండ్లు. మిమ్మల్ని విడిచిపెట్టి ఎక్కడికి వెళ్తారు భగవంతుడు వెళ్ళాలన్నా సరే కూడా. భగవంతుడు నారాయణుడు నారదమునితో చెప్పారు, ఎత్ర గాయంతే మద్భక్త తిష్టామి తత్ర నారద. ఎక్కడైతే నా నామ సంకీర్తన జరుగుతూ ఉంటుందో నేను అక్కడే తిష్ట వేసుకొని కూర్చొని ఉంటాను, ఎక్కడికి కదలను. మీరు చేస్తున్నది ఏంటి? ఇదే. మరి మిమ్మల్ని విడిచిపెట్టి ఎక్కడికి వెళ్ళగలరు భగవంతుడు? ఎక్కడికి వెళ్ళలేదు. మీతో పాటే ఉన్నారు, మీలోనే ఉన్నారు. కాబట్టి ఈ రకంగా భగవంతుడు కంప్లీట్ గా మన కంట్రోల్ తీసుకొని ఉన్నారు. కాబట్టి ఇక్కడ చెప్తున్నారు, he surrenders everything onto the Supreme Lord. A pure devotee of the Lord never thinks of himself as the proprietor of his home. He surrenders everything onto the supreme control of the Lord, and thus he has no fear for maintaining his family or protecting the interests of his family. Because of this surrender, he no longer has any attraction for wealth. Even if there is attraction for wealth, it is not for sense enjoyment, but for the service of Lord. A devotee may be attracted to accumulating wealth just like an ordinary man, but the difference is that devotee acquires money for the service of the Lord, whereas the ordinary man acquires money for his sense enjoyment. సో దైవ అసుర సంపద విభాగ యోగంలో కూడా చెప్తున్నారు. సో అసురులు ఏం చేస్తారు? వారి ధనాన్ని సంపాదిస్తారు. కేవలం వారి ఇంద్రియ భోగార్థం వారు సంపాదిస్తారు. కానీ సంపాదించేది కూడా ఎలాగా? అక్రమంగా సంపాదిస్తారు. సంపాదించిన డబ్బుని మళ్ళీ వాళ్ళు ఇంద్రియ భోగాల మీదనే ఖర్చు పెడతారు.
భగవంతుడి గురించి ఆలోచన కూడా లేదు వారు మంచి మంచి ఫుడ్ చేసుకొని తింటుంటారు. ఇదిగో ఇలాంటి శ్రీరామనవమి, జన్మాష్టమి వచ్చిందనంటే కాస్త చాక్ తీసుకొని కృష్ణుడి యొక్క పాదాల బొమ్మలు వేసేస్తారు ఇంట్లోని, దాని నుంచే నడుచుకుంటూ వెళ్ళిపోతారు. ఆ రోజు కృష్ణుడికి ఏదో కొద్దిగా నైవేద్యం పెట్టేస్తారు, అయిపోయింది. వాళ్ళు తినేది వేరే, భగవంతుడికి నైవేద్యం పెట్టేది వేరే. భగవంతుడికి నైవేద్యం పెట్టేది ఆ చక్కెర బిళ్ళలు, లేకపోతే కొద్దిగా కలకండ, అవి నైవేద్యం పెట్టేస్తారు. నాయన నువ్వు ఇది తిను, మా ఫుడ్ వేరే ఉంది. వాళ్ళ కోసం మాత్రం ఫుడ్ చేసుకొని తింటూ ఉంటారు. భగవంతుడికి మాత్రం ఏదో 2 ముక్కలు కలకండ పేరు కోసం. సో ఈ రకంగా భగవంతుడి విగ్రహాలు కూడా ఎలా చేస్తారు, వారికి అభిషేకం లాంటిది కాదు. పూజ ఉన్నది అని అంటే రేపు స్టీల్ పీచు వేసి బర తోనేస్తారు. ఏమండి, పిల్లల్ని మీ ఇంట్లో పిల్లల్ని ఎవరైనా ఆ రకంగా స్టీల్ పీచు వేసి తోముతారా వాళ్ళని? ఎవరైనా కూడా? అది భక్తే అసలు. భగవంతుడిని ఆ రకంగా చేసేది. నిమ్మకాయ పిండేస్తారు, అదేదో కెమికల్స్ అన్ని పౌడర్స్ వేసి దాంతో తుడిచేస్తారు. ఎందుకంటే ఆ రకంగా చేస్తేనే మెరుస్తుంది విగ్రహం. మెరుస్తుంది ఏంటి, మెరుస్తారు. భగవంతుడిని ఒక వ్యక్తిలాగా చూడటం లేదు, అదొక బొమ్మలాగా చూస్తున్నారు. విగ్రహము అని అంటే ఏంటి? మూర్తి. మూర్తి అనేది పదం ఎవరికి పడితే వారికి అందరికీ వాడదు. నరసింహమూర్తి పేర్లు కూడా మీరు చూడండి, నరసింహమూర్తి, నారాయణమూర్తి, అలాంటి వారికే మూర్తి అనేది ఉంటుంది. విష్ణు అవతారాలకే మూర్తి అనేది ఉంటుంది. ఎక్కడైనా పేరు విన్నారా? వినాయకమూర్తి, శివమూర్తి? లేదు, అలాంటి పేర్లు ఉండవు. కృష్ణమూర్తి అని ఉంటుంది, సో రామమూర్తి అని ఉంటుంది, నారాయణమూర్తి అని ఉంటుంది, నరసింహమూర్తి అని ఉంటుంది, ఇంద్రమూర్తి, అగ్నిమూర్తి, అలాంటి ఎక్కడ ఉండవు. దేవీ దేవతలకు మూర్తి రూపాలే లేవు, భగవంతుడికి మాత్రమే ఉండేది. మూర్తి అని అంటే ఏంటి? శ్రీ విగ్రహం భగవంతుడిది. ఆ విగ్రహాన్ని ఏ రకంగా మనం ట్రీట్ చేయాలంటే భగవంతుడితో సమానంగా ట్రీట్ చేయాలి. సో లోకులందరూ చేసేది ఏంటి అని అంటే విగ్రహాన్ని మాత్రం ఆ పూజా ఉండే ఒక్క రోజు మాత్రం పీకేస్తానేస్తారు, బూజి అవి ఏమైనా ఉంటే దులిపేస్తారు, అంతే. మిగతా రోజు జపమాల, భగవద్గీత అన్ని భగవంతుడు దీంట్లో పెట్టేస్తారు. స్వామి మాల పెట్టాను, మీరు జపం చేసుకోండి. భగవద్గీత పెట్టాను, మీకు నా టైం ఉన్నప్పుడు చదువుకోండి. వారు మాత్రం ఒక్కరోజు తీయరు దాన్ని. ఏం ఉపయోగం? అది డివోషన్. ఇక్కడ అదే చెప్తున్నారు. ఒక నార్మల్ పర్సన్ ఏంటి అని అంటే వారు సంపాదించే ధనం ఈ రకంగా సంపాదిస్తారు, ఖర్చు పెట్టేది కూడా ఇంద్రియ భోగార్థమే ఖర్చు పెడతారు. కానీ డివోటి వారికి డబ్బులు అవసరం ఉండొచ్చు, కానీ అదే వారి పరమ లక్ష్యం కాదు. దాని మీద ఇచ్చ ఉండొచ్చు డబ్బులు కావాలని, కానీ అది కూడా భగవంతుడు ఏ రకంగా అనుగ్రహించారో వాటి కోసమనే ఉపయోగిస్తారు, అంతేగాని ఇంద్రియ భోగార్థం వారు ఖర్చు పెట్టుకోరు. ఇంద్రియ భోగం వారి లక్ష్యం కానే కాదు. భగవంతుడు అందుకోసమే చెప్పింది, అపిచే సుదురాచారో భజతామాం అనన్య భక్ సాధురేవహి మంతవ్య సమ్యక్ వ్యవస్థితో హి సహా. ఎంత చెడు పని చేసిన వాడైనా సరే కూడా, కానీ వాడు డివోటి అయితే వారికి లక్ష్యం ఏంటి అనేది తెలుసు, దాన్ని చేరుకునే మార్గం కూడా తెలుసు. పాపాలు చేసే ప్రసక్తే లేదు. ఇది పాసిబుల్లా? డివోటీ అయ్యి పాపాలు చేశాడు అని? పాపాలు చేసేవాడు డివోటీ అయిందని, డివోటీ అవ్వచ్చు, కానీ డివోటీ అయిన తర్వాత పాపాలు చేయలేడు. సో అందుకోసమని వాళ్ళు ఏదో ఒక రోజు వాళ్ళు ఖచ్చితంగా మారిపోతారు. పాపాలు అయితే చేయలేరు. ఒకసారి డివోటీ అయిపోయినాక వారు ఎటువంటి పరిస్థితుల్లో కూడా చెడు వాళ్ళు అయితే అవ్వలేరు. వారు ఖచ్చితంగా భగవంతుడు వారి ప్రొటెక్షన్ తీసుకుంటున్నారు. భగవంతుడే వారికి సహాయం చేస్తానన్నప్పుడు ఇంకా మహామాయ ఏం చేస్తారు? త్రిగుణాలు ఏం చేస్తాయి? త్రిగుణాలు వారికి టెస్ట్ పెట్టగలవు, అంతేగాని వారిని ఇరికించలేవు. కాబట్టి ఈ రకంగా ఒక డివోటీ భగవంతుడు ప్రొటెక్షన్ లో ఉంటారు. నాన్ డివోటీస్ వారు మహామాయ యొక్క గ్రిప్ లో ఉంటారు. డివోటీస్ ఏ రకంగా ఉన్నా సరే కూడా భగవంతుని యొక్క ప్రొటెక్షన్ లోనే ఉన్నారు.
Thus, the acquisition of wealth by a devotee is not the source of anxieties. సో కాబట్టి ఇక్కడ ధనం సంపాదించుకున్నది ఒక భక్తుడు అది ఇబ్బందికైతే ఇది కష్టాలని తేలదు. దాన్ని దేంతో కంపేర్ చేయొచ్చు అని అంటే, ఒక విషపూరితమైన సర్పం యొక్క కొరలు పీకేసారంటే కొరలతోనే విషం వస్తుంది. సో ఒక విషపూరితమైన సర్పం యొక్క కొరలు పీకేసినాక అది ఎంత విషం ఉన్నా సరే కూడా లోపలికి మనకి ఇబ్బంది కలిగిస్తుంది. ఎంత కాటేయాలన్నా సరే విషం మన లోపలికి ఎక్కదు, ఎందుకంటే కొరలు లేవు కాబట్టి ఆ పాముకి. ఆ రకంగా మనకి ఇబ్బంది లేదు. సో ఆ విషం పూరితమైన సర్పము మనం, కానీ ఆ కొరలు అనేది ఏంటి అని అంటే ఇది భోగము. సో ఆ రకంగా కామ్యకర్మలు వంతా పెట్టుకొని భోగం అనుభవించాలి అని అనుకునే ఆ కోరిక, ఆ కొరలు. ఆ కొరల్ని పీకేసాము అని అంటే కోరికలు ఇంకా మనకి భౌతికమైన కోరికలు ఉండవు. అప్పుడు ఏది ఉన్నా సరే ఇక్కడ ఇబ్బంది లేదు, దాని మీద వ్యామోహం ఉండదు. As in the case of a worldly man, and because of pure devotee accepts everything in terms of serving the Lord, the poisonous teeth of the accumulation of wealth are extracted. If a snake has its poison removed and bites a man, there is no fatal effect. Similarly, wealth accumulated in the cause of the Lord has no poisonous teeth, and the effect is not fatal. A pure devotee is never entangled in the material worldly affairs, even though he may remain in the world like an ordinary man. భగవద్గీతలో మనకి చెప్పారు, బ్రహ్మణ్యాదాయ కర్మాణి సంఘం త్యక్త్వా కరోతి యః లిప్యసేన సపాపేన పద్మపత్ర ఇవాంసస. సో ఎవరైతే వారి కర్మల్ని వారు చేసుకుంటూ భగవంతుడి యొక్క ఆదేశములాగా వారు దాన్ని పాటిస్తూ, కానీ ఎవరైతే దానికి అటాచ్ అయ్యి ఉండరో, ధనం ఉంది కానీ దేనికోసం ఉంది? భగవంతుడు అనుగ్రహించాడు, అందుకోసం ఉంది. మళ్ళీ ఎవరికి ఉపయోగించాలి? భగవంతుడి యూజ్ కోసమే ఉపయోగించాలి, అంతేగాని నా ఇంద్రియ భోగార్థం నేను ఉపయోగించడం కాదు. ఆ రకంగా అనుకుంటూ ప్రతిదీ భగవంతుడి సర్వీస్లోని వారికి అవసరం ఉన్నంతదాకా వాళ్ళు వాడుకోవచ్చు. అంతేగాని ఇంగ్లీష్లోని పదాలు ఉన్నాయి, నీడ్, వాంట్ అండ్ డిజైర్. నీడ్ అంటే వారి అవసరాలు, వాంట్ అంటే కోరికలు, డిజైర్ అంటే వాంట్ అంటే వారి యొక్క అంటే ఇష్టం, డిజైర్ అంటే ఎక్స్ట్రా కోరికలు. సో ఇప్పుడు మీకు ఒక ప్లేస్ నుంచి ఇంకో ప్లేస్కి వెళ్ళేదానికి ఒక కార్ అవసరం, మామూలు కార్ తీసుకోవచ్చు. వాంట్ అనేది ఏంటంటే ఎస్యూవి కావాలి అంటుంది. డిజైర్ అనేది ఏంటి అంటే మనకి అసలు లగ్జూరియస్ కార్ ఉందా లేదని. సో ఈ రకంగా ఎవరికైతే కోరికలు ఈ రకంగా పెట్టుకొని ఉంటారో, అన్నెసెసరీ కోరికలు, దానివల్ల ఏమవుతుంది అని అంటే వారికి అనవసరంగా భగవంతుడి నుంచి వారు దూరం అయిపోయిన వారు అవుతారు. కానీ భక్తులు ఆ రకంగా కాదు, వారి దగ్గర ఏది ఉన్నా సరే కూడా భగవంతుడి సర్వీస్ కోసమే వాడతారు. ఈ రకంగా వారు ఏంటి అని అంటే పద్మపత్ర ఇవాంబతి, ఒక తామరాకు మీద నీటి బొట్టులాగా ఉంటారు. వారు ఈ లోకంలోనే ఉంటారు, కానీ ఈ లోకంలోని దేనితో అట్రాక్ట్ అయి ఉండరు. సో ఇక్కడితో మనం విరామం తీసుకుందాం. వంశకల్పతరుభ్యశ్చ కృపాసింధుభ్యో అభితానాం పావనేభ్యో వైష్ణవేభ్యో